చికెన్ లెగ్ పీస్ కర్రీ రెడీ అండి. ఇది చపాతీలో కానీ రైస్లో కానీ దోశల్లో కానీ తింటే చాలా బాగుంటుంది. వెల్కమ్ టు లిటిల్ హార్ట్స్ రమ్య. ఇవాళ లెగ్ పీస్ కర్రీ ఎలా తయారు చేయాలో చూపిస్తాను. దానికోసం లెగ్ పీసెస్, ఆనియన్స్, పచ్చిమిరపకాయలు, అల్లం వెల్లుల్లిపాయ పేస్ట్, టమాటా, ఆయిల్, ఉప్పు, కారం, చికెన్ మసాలా పెట్టుకున్నాను. ఇప్పుడు స్టార్ట్ చేసేద్దాం. ఫస్ట్ ఆయిల్ పోసుకుంటున్నానండి. తర్వాత ఆనియన్స్, పచ్చిమిరపకాయలు, అల్లం వెల్లుల్లిపాయ పేస్ట్, కొంచెం కారం. ఘాట్లు పెట్టుకోవాలండి, అప్పుడే ముక్కకి బాగా పడుతుంది. ఇలా కట్ చేసుకోవాలి మధ్యలోకి. ఆ తర్వాత టమాటా వేయాలండి. తర్వాత లెగ్ పీస్లు వేసుకోవాలి. ఆ తర్వాత కలపాలి బాగా. ఆ తర్వాత కొంచెం సాల్ట్, కారం కొంచెం వేసుకోవాలండి. ఒకసారి మిక్స్ చేసుకోవాలి, ఇలా కలపాలి. వాటర్ పోయాలి. ఒక గ్లాస్ వాటర్ పోసుకుంటున్నాను. మూత పెట్టేస్తే 2 విజిల్స్ రావాలండి. ఇలాగ బౌల్లోకి డ్రాప్ చేస్తున్నానండి. ఆ తర్వాత కొంచెం మసాలా పొడిని చల్లుకోవాలండి. ఎవరెస్ట్ చికెన్ మసాలా బాగుంటుంది. వాటర్ దగ్గర పడాలి, బాగా వాటరీ కావాలి. కొత్తిమీర చల్లాలి. దగ్గర పడిపోయిందండి. ఇలా దగ్గర పడాలి కొంచెం కర్రీ. వాటర్ ఇంకొంచెం ఉన్నట్టున్నాయి, కొంచెం దగ్గర పడాలి. లెగ్ పీస్ కర్రీ రెడీ అండి. ఇప్పుడు బౌల్లోకి తీసుకుందాం. లెగ్ పీస్ కర్రీ రెడీ అండి. మీకు నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. లిటిల్ హార్ట్స్ రమ్య.